กิ๋น ปี๋นี้มาแอ่วเจียงดาวตวยกั๋น วัดกลางกุ้งบ้านสัน เจิญฮ่วมงานปี๋นี้ ซ้ำจัดงานกฐินมาตรงกับเดือนยี่ วันตี้ 24 วันดาตกแต่งแป๋ง วันตี้ 25 โมตนาตานตอด ป้อออกแม่ออกทอดกฐินบุญเฮงเน่ง แม่บุญเครือสมทบทุนสร้างพระธาตุองค์ใหม่ ฮ่วมกั๋นสร้างพระธาตุเจดีย์นะครับ ในวันตี้ 25 เดือนพฤศจิกา 2558 ในเวลาอันใก้ เจิญร่วมเป๋นเจ้าภาพกฐินกั๋นได้ ร่วมถวายปัจจัยสร้างเจดีย์พระธาตุ แถมกำองค์พระธาตุเจดีย์ศรีสันเขตาราม 25 พร้อมกั๋นวางศิลาฤกษ์ เลยจะขอฝากบุญกับปี้น้องตังหลาย เจิญฮ่วมทอดถวายกฐินปี๋นี้ พระมหาสุภวิทย์ฝากบุญบอกน้องปี้ กฐินปี๋นี้มีอยู่ 1,000 กอง กฐินกองละ 999 บาท ขอเอาบุญมาฝากเป๋นเจ้าภาพฮ่วมหอมวอน ต้านวอนมีอยู่ 1,000 กอง เจิญปี้น้องเป๋นเจ้าภาพ กฐินสามัคคีกองละ 999 บาทนะครับ แอ่ววัดกลางกุ้งฮ่วมทำบุญอุ่นใจ๋ ลวดปากั๋นไปไหว้รอยพระบาท พระพุทธรูปหินทราย เจิญไปไหว้สากราบ ขอพรโจคลาภตี้วัดกลางทุ่ง บ้านเฮาลอยกระทงปี๋นี้มาลอยตี้เจียงดาว ม่วนงานสันเล้าเอาบุญตี้วัดกลางทุ่ง ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ณ วัดกลางทุ่งบ้านสัน ตำบลเมืองงาย อำเภอเชียงดาว จังหวัดเชียงใหม่ ในวันพุธที่ 25 พฤศจิกายน 2558 ร่วมเป็นเจ้าภาพกฐินกองละ 999 บาท มีจำนวน 1,000 กอง สมทบทุนสร้างพระธาตุเจดีย์ศรีสันเขตาราม ในวันอังคารที่ 24 พฤศจิกายน ร่วมสมโภชองค์กฐิน ร่วมประเพณียี่เป็ง ชมการแสดงดนตรีพื้นเมือง และร่วมจุดประทีปปล่อยโคมไฟ น้อมเป็นพุทธบูชา และในวันพุธที่ 25 พฤศจิกายน ทอดถวายผ้ากฐิน และวางศิลาฤกษ์พระธาตุเจดีย์ศรีสันเขตาราม ติดต่อสอบถามได้ที่พระมหาสุภวิทย์ สุจิตโต เบอร์โทรศัพท์ 080 448 6688 อย่าลืม บุญกฐินปี๋นี้ ปะกั๋นตี้วัดกลางทุ่งบ้านสัน ตำบลเมืองงาย อำเภอเชียงดาว จังหวัดเชียงใหม่ ฮ่วมกฐินกิ๋นตาน ฮ่วมสืบสานประเพณี ฮ่วมสร้างพระธาตุเจดีย์ ปะกั๋นตี้วัดกลางทุ่ง